มาเบิ่งเมนูในมื้อนี้พี่น้อง มื้อนี้ก็เฮ็ดหลากหลายเมนูเลย อันนี้ก็เป็นไส้กรอกไก่เด้อ ข้อยบ่มักกินปานใดว่าซั่นซะ แต่ว่าลูกชายข้อยมักกินขนาดใด เวลาทอดกินมันก็ค่อนข้างจะแซ่บ แต่ว่ามันบ่นัวนะพี่น้อง ข้อยก็เลยแบบว่าแบ่งออกให้ลูกชาย ทอดให้ลูกชายสองตอน แล้วข้อยก็มาแบ่งออก แล้วก็จะมาบี้ๆออก อันนี้เป็นเนื้อไก่เด้อพี่น้อง ข้างในมันก็ค่อนข้างจะแซ่บว่าซั่นซะ เพราะว่าในซูเปอร์มาร์เก็ตนี่ก็มันค่อนข้างจะมีแต่เนื้องัว เนื้อหมูว่าซั่นซะเนาะ ที่แบบว่าเป็นเนื้อบดหั้นนะ แล้วทีนี้ย่าข้อยไปซูเปอร์มาร์เก็ต แต่ว่ามันจะมีอีกซูเปอร์มาร์เก็ตหนึ่งจะมีแบบเนื้อไก่แบบนี้ได้ แต่ว่าเขาเจ้าเฮ็ดเป็นไส้กรอกแล้วเรียบร้อย ข้อยก็เลยบอกย่าข้อยว่าซื้อมาเผื่อแด่ ย่าก็เลยซื้อมาเผื่อพี่น้อง แต่ว่าข้อยก็จะมาบี้ๆไส้มันออกแบบนี้ เพราะว่าหยัง ข้อยจะเฮ็ดแหนมไก่ เห็นบ่ เนื้อมันนะค่อนข้างจะเป็นแบบว่าเนื้อติดมัน แล้วข้อยเฮ็ดแบบว่าเฮ็ดแหนมไก่หั้นนะ มันค่อนข้างจะแซ่บ เพราะว่างวดแล้วนี่ข้อยก็เฮ็ดไปแล้วพี่น้อง แซ่บแซ่บ ลูกชายข้อยก็กินนำเด้ มื้อนี้ก็สิใส่กระเทียม แล้วก็จะใส่ข้าวสวยข้าวเจ้า แล้วก็สิหมัก แล้วก็สิมาห่อพี่น้อง แล้วอันนี้ก็เป็นเนื้อไก่เด้อ เนื้อไก่หรือว่าน่องไก่เนาะ เพราะว่าหยัง สิเตรียมเฮ็ดกับข้าวกับน้ำไว้มื้ออื่น แล้วก็สิเฮ็ดกับไว้กินแลงแด่ว่าซั่นซะ น่องไก่นี่ข้อยล้างแล้วข้อยก็มาหมักคือเก่าหั้นล่ะ สูตรเก่า ใส่ซีอิ๊วขาว ใส่พริกไทย บ่ได้ใส่หยังหลายเด้ เพราะว่าสิหมักมื้ออื่น สิเฮ็ดกินมื้ออื่นว่าซั่นซะ เพราะว่าข้ามคืนจะบ่เฮ็ดเค็มหลาย ถ้าหากว่าหมักเข้มข้นหลายมันค่อนข้างจะเค็ม แล้วอันนี้ก็จะเป็นเนื้อปลาหมึกเด้อ ที่แบบว่าข้อยผัดใส่หัวหอม กระเทียม แล้วก็ปรุงรสชาติด้วยเกลือ แล้วก็คนอร์ แป้งนัว เฮ็ดออกสไตล์แบบว่าคือข้อยลงคลิปไปหั้นแหละเนาะ สไตล์ครึ่งๆลาวแด่ ครึ่งสเปนแด่ว่าซั่นซะ แล้วอันนี้ก็เป็นแหนมไก่เด้อ ห่อแล้วเรียบร้อย ข้อยจะเอาอิหยังก็ เอาพลาสติกครอบอาหาร คลุมอาหารหั้นนะพี่น้อง ข้อยก็จะเอาอันนั้นมาห่อ เพราะว่าหยัง เอาแน่ๆซะเนาะ ตองมันก็บ่มีหั้นนะ แต่ว่าก็มีกระดาษขาวอยู่ แต่ว่าข้อยก็บ่ห่อ เพราะว่าห่อรอบแล้วนี่ก็จะเฮ็ดแบบว่าเป็นต่อนแปรๆ แต่ว่ารอบนี้จะเฮ็ดเป็นรวงยาว เป็นต่อนกลมๆแบบนี้แหละ ก็ถือว่าโอเคว่าซั่นซะเนาะ มันก็ทดแทนกันไปได้ แล้วมื้อนี้ก็ค่อนข้างจะแบบว่าโอเคพี่น้อง ตอนเฮ็ดไปนี่ก็มีการเอามาต้มใส่เนื้อปลาหมึกหั้นแหละ เอามาซีมเบิ่งว่ามันแซ่บบ่ แต่ว่าก็แซ่บแซ่บพี่น้อง รอบแล้วนี่ก็บ่เค็มบ่จางบ่นัว รสชาติพอดีเป๊ะ เพราะว่ารอบแล้วนี่เฮ็ดแล้วมันแซ่บก็เลยแบบว่าฮู้วิธีแล้ว ถ้าหากว่าจะกินแบบแหนมไก่แซ่บๆ แบบที่มีแบบว่ามีเนื้อติดมันหั้นนะ ก็ฮู้แล้วว่าต้องไปซื้ออยู่ไส นี่ละ มื้อนี้ก็เป็นหน้าตาอาหารที่แบบว่าเฮ็ดไว้กินมื้ออื่นตอนแลง แล้วก็เฮ็ดไว้กินมื้อแลงว่าซั่นซะ เพราะว่าเฮ็ดมื้อแลงมันร้อนพี่